الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަދި މިއަދު އަލިއަޅުވާލަން މި ގަސްތުކުރާ މައުޟޫޢަކީ މީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ނަމާދުތަކުގެ ތެރެއިން ފަތިސް ނަމާދަށް ރައްކާތެރިވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ފަތިސް ނަމާދުގެ ސަބަބުން އެ ލިބޭ ޘަވާބާ ދަރުމަޔާ މަތިވެރިކަމުގެ މައްޗަށް. ފަރުޟު ނަމާދުތަކުގެ ތެރެއިން އެންމެ މަތިވެރި ނަމާދެއްގެ ގޮތުގަ މި އައިސްފަ މިވާ އެއް ނަމާދަކީ މި ފަތިސް ނަމާދު. މި ނަމާދަށް ހަގީގަތުގަ މީހަކު ރައްކާތެރިވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެމީހަކީ އެއީ ދެން ހުރި ނަމާދުތަކަށްވެސް މި ރައްކާތެރިވާ މީހެއް ގޮތުގަ ވެގެން އެބަދޭ. ކުރަން އެންމެ އުނދަގޫ ނަމާދެއްގެ ގޮތުގަވެސް މި ބެލެވެނީ ފަތިސް ނަމާދު. އެހެންކަމުން ފަތިސް ނަމާދަށް ތަރުބިޔަތުވެ، ފަތިސް ނަމާދު ކުރުމުގެ އާދަ އެމީހެއް